후쿠시마 오염수 방류, 지진의 재앙 정말 끝난 걸까요? 현재 일본의 전역에 지진 경보가 해제되었지만 전문가들은 안전하다는 뜻은 아니라고 합니다. 20년 안에 30%, 50년 안에 일어날 확률이 90%인 난카이 트로피드 지진이 발생하면 일본 전역은 물론 일본의 또 다른 원전도 큰 타격을 입을 수 있습니다. 일본은 2023년부터 방사능 오염수를 방류하고 있습니다. 13년 전 2011년 3월 11일 규모 9.0의 강력한 지진과 쓰나미가 일본을 강타했습니다. 후쿠시마 원전이 폭발하며 대기, 토양, 그리고 바다로 방사성 물질이 유출되었죠. 이 사고는 일본 역사상 최악의 재앙 중 하나였습니다. 원자로가 폭발하면서 방사성 물질이 전 세계로 퍼져나갔고 그 이후 오염된 물은 계속해서 탱크에 보관되었습니다. 하지만 이제 일본은 이 오염수를 다시 바다로 방류하고 있습니다. 가장 빠르고 저렴한 방법이라는 이유로 일본 정부는 오염수를 바다에 방류하는 방안을 선택했습니다. 그러나 정말 이 선택이 환경에 미치는 영향이 미미할까요? 일본 정부는 안전하다고 주장하지만 여전히 우리나라와 전 세계 국민들은 불안에 떨고 있습니다. 방사능 오염수가 바다로 방류되고 지진의 위험이 도사리고 있는 지금 우리는 과연 이 재앙에서 벗어날 수 있을까요? 앞으로 어떤 일이 벌어질지 우리는 아무도 알 수 없습니다.